বাবা, অইছে বাবা। কিছু কও গো। হ্যাঁ? বালিশও দিলা, আরাম পাইবা। দিতাম। হেমতলার বালিশও দিলা। আমি তো কইয়ার ই জীবনে বেটার গানো কোনোদিন আসর বইতাম না। আচ্ছা। আরে ভাই, বেটা। হ্যাঁ, লাইভে চলেন। সালাম আলাইকুম। দর্শক অকল, আমরা আজকে প্রায় 3 মাসে আইয়া জমিছি। একজন একবার ছিতরি গেছলাম। আর আপনারারে কিছু হুনাইতাম পারছি না, কিছু দেখাইতাম পারছি না। যাউক, আল্লায় যখন আনি আজাইছে আবার জমছি আইয়া, দেখবা মোটামুটি। আর দেখমু, আমরা চেষ্টা করমু আপনারারে ভালা ভালা গান শুনাইবার লাগিয়া, যতটুকু পারি চেষ্টা করমু। আর আপনারা বেশি বেশি করি সাবস্ক্রাইব করবা, শেয়ার করবা। আর আইজকু বড় বাইরে থাকি আইছইন শিল্পী আরো দুইজন। আশা করি আপনারা গান হুনতা পারবা, ভালা ভালা গান আছে। এরা গানর ভান্ডার বস্তা লইয়া ঘুরিতরা গানর, থইবার জাগা পাইতরা না। আইজ থইবা, কিছু মুখ খুলিবা বস্তার, হুনাইবা আপনারারে। আর অখন আমার ও ভাইয়ে মাতিবা। মাতবা না? তুমি কিছু মাতো। তুমি কিছু মাতো বা। না, আবার কিতা মাতাম, আমার বড় ভাইয়ে মাতিছইন। বড় ভাইর এক মাত অইছে, তোমার আর এক মাত। আচ্ছা। হ্যালো। ও আমিরর ভাই তো জীবন, তারা জমিছে না কতজন, কিয় কথা। দিবা এমনি আনিয়া শেষ অইছে। তুমি কিছু কও না বা। ইকুত না, যাও করো। কও। ইউটিউব। হ্যালো বন্ধুরা। কও। মাতবো। কও না। কও না, হ্যালো বন্ধুরা। তুমি কও। ও, আরো বেটায় কইবা আমার না। আসসালামু আলাইকুম, নমস্কার। সবাই কেমন আছো? আজকে আমরা তো অনেকদিন পরে লাইভো আইলাম আবার। আমরা এখানে খুব সুন্দর একটা গানর আসর চলছে, আপনারা আমরার সঙ্গে থাকবা। আর ভালা ভালা গায়ক অকল আইছইন, গানও দেখবা, শুনবা। আচ্ছা। আর সাবস্ক্রাইব ওটা কিছু করিও, করলে মানে ফলো শেয়ার ওটা করলে আমরার ভালা লাগে গান বানাইতে। আর কিছু বেশি দিন পরে আইছি, আমরা চ্যানেল মানে চলছে কিন্তু গান উন বানাইছি না, আজকে বেশি দিন পরে আইছি, এর কারণে কইয়ার আপনারা আমরার লগে থাকবা আর দেখবা। বহুত বড় এক শিল্পী আনছি, দেখো কোয়া, বাচ্চু মিয়া। বাচ্চু মিয়া। ও যে আপনারা মানে 1.5 কোটি একজন শিল্পী আইছইন, কলিকাতা থাকিয়া। আপনারা গান দেখবা। ডক্কি লইয়া কুড়াবো আপনে। 12টার পরে তান গান অইবো। হ্যাঁ, বাবু। ও দেখো কোয়া আপনারা। ও তো, গান আরম্ভ অই যাইবো গিয়া, কারণ এন গানে খালি রাইত 12টার পরে আপনারা লাইভো থাকবা, দেখবা 1.5 কোটি শিল্পীর গান শুনবা। গান শুনবা। মানে গানে ভাল উঠি গেছে, গতিকে মানে তান কই দিবা? দম লইতে রাজি নাই। কই দেন? কই দিবা নাকি? হ্যাঁ, কই দিবা কিন্তু। ছোট জেলা দেখরা ইলা ছোট উটো না, বয়স মানে 18 উপরে দিয়া। হ্যাঁ। বিড়ি খাইতায়নি, খাইয়া লাগতায়নি। বিড়ি সিগারেট খাইতায়নি। না, না। গুছা খুব বেশি আর এই শিল্পী। হ্যাঁ। চা খাইতায়নি, চা। তাইন আবার কইনা বেটি খুজাইতরা বিয়া করতা, কইলো। ও বিয়া করতা, কইলো। কইনা বেটি পাইলে দেখতানি। হয়, হয়। কইনা বেটি। একটা কইনা বেটি দেখবা আপনারা। সুন্দর দোলা চাইয়ানি, না কালা? লাল। লাল না কালা না দোলা? লাল অইতো, লাল। কইনা বেটিটা লাল অইতো, মরচর লাগার। আপনারা দেখিও, একটু কইনা বেটির মনে লাল পাওনি পাইলে আমরারে জানাইবা, জানাইবা। কমেন্টে জানাই দিবা। হ্যাঁ। কারণ একজন শিল্পী করি কথা। বাজাও, বাজাও। বাজাই দাও। বাজাই দাও। আচ্ছা। ও বাজাই দাও। বাজাও। এগু কই দাও, গান এগু কই দাও। ও ভাই, হো। রাইট মনে রাখো। ওই তো। দুইটা মারো। আচ্ছা, অইবো। অইছে, অখন বহুত গান অই গেছে অখন, বহুত। হেরান অইছো যখন, হ্যাঁ, বহুত। আপনার তো 12টার পরে অইবো শুরু। আমার উরো তো আপনার চেয়ার। সরকার বাজাইতো কিন্তু রাহুল। খুব অইতো। আইছে না? মামা, আমার ভাই আইলো না কিতা লাগি, আয় না কিতা লাগি? তো নাই। তখন ভাই, তাই তো না করছে না। আমার এগু আইছে না? হ্যালো। আইছে না? আসসালামু আলাইকুম, নমস্কার সবাইরে। আমার এই আসাম বাংলা ম্যাক্সি চ্যানেল থেকে সবাইরে স্বাগতম। আর আপনারা যারা আমার এই সাবস্ক্রাইব করছেন, আপনারা এই সবাইরে মানে শুক্রিয়া, thank you. আর যারা ইয়ে করছেন না, ইয়ে দয়া করে মানে সাবস্ক্রাইব ইয়ে করবা। আর আমরা আজকে এখানে ইয়ে ভালো ভালো গানগুলো মানে শুনবো। এক শিল্পী আনা অইছে আমরার বর্তমানে টিলাবাজার থাকি। ও বুয়া তো তাইন মানে টিলাবাজারর শিল্পী, গতিকে তাইন কিছু উচাত বুয়াত। ও আপনারা দেখবা, আশা করিয়া একটা হুনবাও। আজকের এই গানটা ইয়ে করবা, হুনবা আর বহুত মানে কারণ ভালো ভালো আনা অইছে ইটা বহুত কষ্ট করিয়া কিন্তু, বুঝছইন না নি? হ্যাঁ, বহুত কষ্ট করি টিলাবাজার থাকি। বুয়া টেঙ্গা। হ্যাঁ, কিন্তু হুনবা আপনারা অবশ্য। ইনো রস আছে, রস বলতে ইটা মানে হুনবা আতে ভাই বান্ধিয়া আনা অইছে, চিনি লাগাই, রস আলা দেখ নাই। কিছু হয়তো কব। হ্যাঁ, আচ্ছা, কইলাও, কইলাও। কোনবা কিছু কও না। গপ ওটাই। গপ, কোনবা কিছু গপ করো না। আচ্ছা, যাউক, মাত অইলো গিয়া, আইছইন পরিশ্রম করে, মেঘও দের, আর মেঘর মাঝে তো আনা অইছে তানে, টানি ছেঁচড়াইয়া। গতিকে গিয়া মোটামুটি হেরান অই গেছে। কইবা, কারণ কওয়ার তো আশা আছে, কইবাও। কারণ আনা অইছে যখন, না অইলে তো পাঁচ ছয়টা কইবা না, কইবা ভালা ভালা গান আছে, ইটা তো গানর ভান্ডার। কিন্তু কি জানি বাক্সর তালা খুলিত রাখি না, ইখান তো কইতাম পারি না। আতুরা দি বাড়িয়া খুললাম। খুলে না তো ভাঙ্গা লাগবো আর তালা, ওই মাত্র শেষ। মারতুল আনছো না? ইটা খালি মারতুল আছে আমরা। কমেন্ট। প্রাণ কোকিলা রে। শাবাশ। ডাক দিয়া বাড়াইলি মনের জ্বালা প্রাণ কোকিল রে। ও প্রাণ কোকিল রে, ডাক দিয়া বাড়াইলি মনের জ্বালা প্রাণ কোকিল রে। ও প্রাণ কোকিল রে, ডাক দিয়া বাড়াইলি মনের জ্বালা প্রাণ কোকিল রে। তোমার এখানে কাটা ভালো লাগছে। আমারে টিরা বাউলা তোরা একটা ইয়ে করি। তুমি যদি একটা না, আমি হাসা, আমি বাজাই গান গাই। একমাত্র দুসরা হইতে হবে। তোমারে গুতা মারছি। যাবো, না, না, ধরো। লাইভ চলের, হ্যাঁ? লাইভ কিন্তু চলের। লাইভ কিন্তু চলের। বন্ধ নাই। আপনারা সারাই থাকবা লগে। আপনারা সব লগে থাকবা, আপনারা চা খাওয়া, আপনারা চা খাইবা। আচ্ছা। তোরা হইলাম হনো, তুই না, না, ইনো, ইনো মানে ইয়ে, ইয়ে তো না। না, স্যার। ইনো বইয়া করতে কিতা? ঠিক আছে। তোর এটা, আর কথাই বাগর বেটা আঙ্গুল তাই। হনো যাস না। হিনো, হিনো, ইয়ে বস, এটা না, বস। আমি তো তাড়াতাড়ি, তাড়াতাড়ি গোসল করে খালি ইয়া হয়েছে, কাপড় লাগাইছি। আমি গেছি নিশ্চিন্তপুর বিকালে। নিশ্চিন্তপুর যেমন থেকে জিনিস আনছে। খানা খাও না, খাও না। 500 টাকা লাগাই দিয়া তো জিনিসগুলো লাগবে। আমি তো গোয়াতে ফেরাইছি বহুত বিল। বাড়িতে গেলে খালি টাকার ঝড়ি। মামু চা। আজ বিয়ে বাড়িতে 1000 টাকা। মন্তাজ, ও ভাই, ও ভাই, পান আনো। টাকা 100 টাকা। পান। আজ বিয়ে বাড়িতে 100 টাকা, 8 বছর হয়েছে। 200 টাকা দিতে পারে। ভালো, ভালো, ভালো। আমার গান বুঝি যন্ত্রণা না। ও, আজ তাও জানাই দিছে। গানের জোশ হইছে কিন্তু। গান তো হয়ে গেল। শেষ নি? ফাটাফাটি গান। একটা গান গেলে গান লাগানি পড়ে না। একটা গান গেলে গান লাগানি পড়ে না। ইয়ো, ইয়ো। দাদা, আর কো বুঝা, বুঝছেন? হয়। আমার সময় নাই। হয়, হয়। দিনও রাত, খাই লাগছিল, বুঝছেন? বুঝছেন? হয়, আচ্ছা, তা ও সব তা হবে। আরে, খাইল মানে হিতা নাই বলে ভাত পাওয়া আর মানে মুরুগ টুরুগ আনতাই না ভাই? মুরুগ টুরুগ আনতাই না? তারা হইলো না, হাল্লা হইলো না, আমি বেমারি। হয়, হয়। খেলা লাগে না, খেলা হইলো না। আসল মাতিলে মানুষ দিয়া, মানুষ থাকলে বা দুয়ার ভিতরে মানুষ থাকলে একবার দৌড়ে পারবে। দোয়া করো বা। হ্যাঁ। না, এটা নিয়ে মানে হিও নাই, একলা। তুই পানির গোবা তুই তো। ফুরিন পাবো বড় হইছে। চাচা, তোমার হাত মারা। না, আমার এটা আবার। ও, চা হইলে ওটা লাগে না। গোয়া খাইতেন না? না। গোয়া, আমার এটা খাইতাম, আমার তো না। ও। আমার না, এটা খালা আমি। খাইতাম না। খাইলে খালা আমি। হয়। ইয়ো, হরিও। এ, বাদে আসছিল আইও। কিতা হলো? মোটামুটি একটা নাস্তা হলো। আমি? খাই, মুরব্বি খাই, খালা আমি। ওইও। খালা কাম কখন? আচ্ছা, আচ্ছা। না, খাইল মতন মন। খাইল মতন মন আছে। খাইল মতন মন খালি আছে। খাইল মতন মন। ভালো ভালো জায়গা আচ্ছা, আছে। তোমার এখানে ফার্স্ট কত? আটা। সাতটা চূড়ার উপরে। হ্যাঁ? হ্যাঁ? আটা। আটাত নি? আমি? ও, তো লক্ষ্মীবাজার মানে ফুটি দিয়ে দেন, টিলার উপর যে সাতটা চূড়া। তাত কে মানে মনে হয়। সুন্দর সুন্দর খোলা বাগান আছে। খাইল মতন মন তো এটাই। তখন ইয়ে তাহলে তো যাবা নাই। মানুষের কাছে বাদে কোনো, বাদে কোনো আচ্ছা। কইয়া গেছে না। আচ্ছা, ইয়ে, লাইভ চলে। না, না, কোনো সমস্যা নাই। মদন মোহন লাইভ আছে। ও, সাতটা চূড়ার ভালো গিয়া খালি ছুটি বানানি। আয়। না, ওরা হলো পারিবা, খান্দো লইবা, কখন আইবা? বাবা জানতো। না। চা খাইছো? আজকে রে বা, তুমি রে বা, তোমার তোরা ইয়ে করে বো। তুমি এখানে তে সময় হয়। ভাই, যে দেখো না, তো তোমার মাথা খারাপ হয়ে গেছে। এ সময় আর্থিং করে লইব আর কি। না, ট্রান্সফরমার ভোল্টেজ কম। খাইলিছন? খাইলিছন? এটা বড় আসল। তুই বুঝতে পারবি। আর কি হবে, ট্রান্সফরমার ভোল্টেজ কম। রাইত কারেন্ট কম যায় না। এনে মেয়ে পাতলি দি। না, না, বল। না, এটা না। এটা খাইতাম না, দাঁত চলতো না, দাঁত চলতো না। তোমার আছে না, কোথায় আছে? ও বেটা, এটা বড় মিঠা মাছ। হ্যাঁ। হানু মামু, একবারে জাত মিঠা মাছ দিছে বেটা, খাইলে আছে আমি মানে বেরিয়ে আর আজ পর বইতে সময় তারপরে যদি শোয়া খুশি, খাবার পরে যায়। না, এখন, এখন লাইভ বলতে লাইভ তো করিয়া। তার এখন তারা এখন নাই না, তাহলে করবে, তাহলে তো দেখবা। নানু বেটা বাদে দেখবা আমি। এতে, নেছো? ওখানে নাকি? ও, হয়। মনে করো শুনে। এমনি ফোন করি বেটারে কইতাম, ওরা দেখবা, এমনি শুনবা। তা না, আমার তারে দেখা যার না নি? ওই, তান কেমন তারিফ করি, আমি দেখবা। হ্যাঁ, এখন কথা কও। এখন কথা লাগে না, তুমি দেখো। বাবা। আইও, ভালো আইও। এটা কানে, কানে। আপনারা থাকবা সবাই, আর বেশি বেশি শেয়ার, লাইক ইয়ে করবা, প্লিজ। আর যারা সাবস্ক্রাইব করছেন না, আপনারা দয়া করে সাবস্ক্রাইব করবেন, আবার এর সাথে থাকবেন। অফ করো, অফ করো। এই যে, তোমার দুতারার বাজনা হুনিয়া দেখে বলছে কইলি। গান বানাইব। হ্যাঁ? এটা বলে গান বানাইব। বলে বাজনা এখন। আমার কোন দিন? এই 7-8 দিন আগে এটা হইছিল আমার রুমো। আমার বাজনা কানো বাজে? ভালো, এবার আব্দুল বাড়ি গান গেলাম না। ও, ওগু আমার টাইম ডাউনলোড করা। আচ্ছা। ওদিন এটা আসলেন। ওই। ভাই, আরাম পারাই নি বইতে? বই গেছি তো বাক্কা। আচ্ছা। যেহেতু তোরা মনে হয় আচ্ছা, হোটেল, শিলচর হোটেল, শিলচর হোটেল। হ্যাঁ, হ্যাঁ। আমি যে হোটেল থাকি তো। আছে, ওই বাক্কা জায়গা যায়।